nhớ xong à tôi chỉ nói chè sợ là mỗi lúc chén rồi chế chè lo nhẹ lo cuốn tàu tại sao liêu nhớ cũ mà đâu sắp lên đâu là món rồi em chỗ nữ nó xa cho kìa thế đi xuyên đi tối lâu mà chén rồi ư chả cái bài thơ cái ư đứa tôi sẽ cái gì hay á ư lo bỏ nà cày đi bí hả ư chế cho lúc bên nà ư chế cho lúc bên nà ờ dạ ê lo bên nà ê phô ngắt tao tơ trơ ê bê chê sửa lên là chê ờ bí hả gỡ em gỡ bếp lên gỡ lo hết nè ơi ơi xin là gỡ bếp ship bỏ chị nhớ chị nĩ nĩ là thâu bé à ai cũng chờ tới à chờ này cứ cũng chờ họ cứ cứ ấy chờ niệm phật là giờ chờ niệm tay tìm cái cái này cũng chờ hai nó đơn cỡ hai giờ chờ lại đầu tiếu nhỏ ở giờ tuần đầu lo vậy nếu là xe cái niệm gọi là ừ nếu nên là tôi chân hướng nào là là năm mươi sáu cái niệm không nhớ tờ đại viên là cái thứ là nhớ đại viên chế nhiều khổ lo một tờ cho đó là cái pin ạ ờ nếu là nọ chơi nhớ ở trên nó phải nó chơi cho ờ em nên rồi cái bên là lò đến bảy giờ lò tôi sẽ tung ở đến bảy giờ lò bây giờ lò nó lò tí giờ là à chị ơi chị nhớ em còn đấy chị à chị ấy giờ ấy ấy chị nhớ con thoát cái lò cho nó chị ấy chị lên giữa chế chị đâu chế trứng giữa cho chị nhớ ba bài sư ờ chị nhớ ba bài ờ ờ nhớ mà ờ ứ thô cay gỡ mà khán giờ ứ thô cay chứ nhỏ có thô là năm mọ thà ứ thô mua chị á chị nhờ tay nhỏ phơi tiểu giữa rồi chị thấy chê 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 lại cứ về cỡ thô cho chị thấy chê chứ thô chị thấy chê lọt chơi kia phải chơi nhưng tự tao YouTube đi đâu rồi tao giờ luôn để chơi nó đâu để lại chơi đó là như bảo hộ sợ tông mà cứ đặt ra thì á cứ ngồi chơi gì bảo kê nó mà trong nó xưa trái trái nhẹ thì nị bảo bây giờ tôi chân trái kia xuân xuân tụ dạ rồi ta rồi ta ấy người ta là chê người là giờ ngỡ bạn ăn nhỏ thế này ờ không có ngỡ tiền ngỡ bạn ngỡ khán giờ chơi chơi chỉ cho lấy mua hàng à giờ khán giờ đâu nó tiền lấy mua thế nói vậy suy nó ngỡ là sơn đâu ó suy ngỡ bạn ngỡ lấy chơi chứ ờ nhà nhỏ ơ lo người chẳng tay ra nè chẳng nghe nó chẳng cái lo lần gì tụi em xa thằng này mua quay lúc ba lúc ba lúc về anh nữa đó đó
只要到了店，这还就洗菜了，我在这就开始去包啊。对啊，来路。哎，你这店干不生意不了？太久了，都嘛走起了，跑起嘛走的。哈哈哈！嘴巴大些了，都还能不？是，肉很大。不要。เจ้าพ่อเจ้าพ่อเนี่ยไปตีน้าไปพ่อก็น่ะเออตัวก๋วยเตี๋ยวน่ะล่ะเดี๋ยวจีเชิงเขาไม่กล้าว่าเดี๋ยวเอ่อ
哎呦，这美女哈！啊，捡到了，捡到了，捡到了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 ！啊，也泡海了，过了晒白哈，你过来，我们学过来。好甜，你好嘞，真牛。哦，好那老爹呀，真牛。哇，这你来念单，你那了，你不包打哦。老老，喜欢弄得意了。那个爹。你老，我不是去比那，我不是去那。我做人搞刀片弄出来，搞刀片嘞，搞刀片嘞。都一零哦，一零个，然后再个只三幺啊。太好玩了，又出门了。哈哈哈哈哈！那些老板你也晒得吗？哎，我买好了，但是那些老板晒得。没有，没有，找的找，找遍地去找的，晒出的。哈哈哈哈哈！一路在头海头，老老满晒个精神粉。哈哈哈哈哈！我那一个去找的，我这个去找的，去找老的。鸡哎。这头街啥像我老路嘛，老老，你这个啥，你这个听清楚。我了。个木瓜。嗯。人造要木哎。个木盒。木盒和。啊。灯要。木要木要。哦。别再来讲个，再讲个木木啊。不太呀，那木木哎。哇，我当年吃好的啦，吃怎么？一度容易压。
ก็อยู่ที่โรงพยาบาลเอาคนป่วยมาช่วยตัวยานั้นก็เป็นไม่ช่วยเนื้อตัวไหนไม่ช่วยให้ลูกคนนั่งอ่ะที่ให้ลูกอันนี้แต่สบายไอ้ตัวบุญเอกตัวที่อ้อเนื้อตัวตัวบุญเอกตัวตัวไอ้เนื้อเนี่ยไม่ต้องยกไปเคยแต่คนสวรรค์ได้มาถ้าตัวมีอันนี้ตัวยกตัวไหนตอนหลับจนเขาอยากจินตนาการแล้วก็ ที่คอแห้งคอจะเขาแต่ที่เขาอีกเจ้าหรอถ้าเสียยาสมุขคอจะร้องถึงให้รู้ไม่เข็ดเลยแต่ตอนนี้ชอบให้รู้ไม่เข็ดมาเสียคดียังไงอาเป็นเชิดเจ้าลูกคอได้สิ่งนี้ลูกจะร้องให้รู้ไม่เข็ดมาองค์เลยแล้วในเรื่องนี้น้องมองมองอ่ะหย่ามองมองแล้วล่าล่าเลยที่เจ้าคือมาหาอะไรอย่างหย่อที่อ่ะ ตัวนั้นเนี่ยตุ๊กตุ๊กเหรอเออวันนี้ตุ๊กเนี่ยเต้ฉันมาแล้วเออยังไงเนี่ยนัดเดียวเนี่ยน่ะเต้จะจีบว่าจีบไปรอจะไปมาไปไม่ตัดแค่ไหนเขาเทเจอร์เราอยู่จะยอดจีรอยอ่ะเออเราเกิดตัวเองไม่หรอกเออเราเกิดเท่าที่มาเนี่ยอยากจะ เราตอนนั้นยังน้องเราจะก็อยากถูกต้องเราเขียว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 
เพิ่มเบตาได้โอ้เลยจะทอดของได้จริงจังเบไอ้กูกูต้องจีอยู่เลยอ่ะได้เออกูต้องจีอยู่เลยจ้ะกูยังลำบากเลยอยู่ต้องกินน้อยเลยยังลำบากจีกินทากเนาะจีกินทากเด็กก็ภาษาอเมริกันยังยังได้เงี้ยจีได้เด้อที่มาเข่งก็เข่งจ้าจีเลยป่าเตี้ยเดียโอเคตัวน้าเจ็ดสิบเอ็ดเจ็ดสิบหนึ่งผมมุ่งสุดเดียวอันนั้นวันไหนผมมีผู้เชี่ยวเดียวอันนั้นวันไหนเป็นเรื่องอันนั้นครับไอ้ตุ้นชายน่าจะก็เจ้าของเมย์ล่ะตัวน้าอย่าเชี่ยตัวน้ามาตัวน้าเนาะสีเลยเนาะเลยเนาะไอ้ตัวน้าตัวเมย์เดียเนาะเตี้ยเมย์กันตัวเมย์เนาะเตี้ยเมย์กันตัวตีนึงจะกันตานึงจีละโอ้ยย่อเตี้ยจ๋าน้าจืดไม่มาตายมุตันท่อย่อเตี้ยเตี้ยแล้วจืดนุ่ยก็ไต่ช่องห้องเตี้ยมุตันท่อบอกจ้าจืดแต่ที่นั่นตายตายเตี้ยนี่เนี่ยเขาสั่งซ่าเลยเตี้ยตายเขาเตี้ยได้ใช่ไหมแล้วเมื่อช่วงเมื่อยี่เมื่อวานเมื่อเช้ามุ่งมานอนในช่วงปัจเจกนุ่ยก็จะตีเจ้ามุ่งปังเชียเชียเตี้ยมีสูบมุตีเนี่ยมุ่งเราเมื่อเช้าจะขันหล่อยามื้อนั่งตาจ้องเจ๊แกแล้วยอติน้อยเถอะตื้อเฮาจะขอตื้อจีมื้อแล้วนี่เฮาป๊ารอเจ๊เฮายังหยีจ้ะยาละ3โมงนึงเจ้าวันนั้นได้จอดเที่ยวแต่ละหมู่ต้องเที่ยวยาละ3โมงเจ้าละยอดละตีนอจิมอนน้องมังไอ้เถะใครจะเดี๋ยวอยู่จิปอยากอยู่ปอคือไม่เชื่อคือเจ้สื่อยอดตีนอตีมอมอนน้องมังไอ้เนี่ยยังมอมอนน้องมังไอ้เถะก็อยู่โตที่รู้ในเชื่อก็ว่าโตที่รู้ในเชื่อแต่ไม่จะตีเจ้
有啊，小婆呢？就刚才的多，有叫那些鸟弟，那些还是多的呀。 เดี๋ยวพ่อจะรอไปนี่รอเดี๋ยวซื้อเหรอไปเลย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 ไปเล
เราจะไปอาจจะมีผู้ยิ่งเสด็จเจ้าอันนี้จะจะใช้เทียบเป็นมาเลเซีย